บ้านสวนสบายดีทุกคน มามื้อนี้กินตำทะเล รวมทะเลนำกันพี่น้อง กินตำทะเล สิว่าตำทะเลเบิดก็บ่แม่น ตำปลาหมึกกับกุ้ง ใส่หน่อไม้ หรือว่าฮ้องตำปลาก็ได้ ทุกคนมาแม กินนำกันเด้อ ใส่หน่อไม้ มื้อนี้มีหน่อไม้ เอาโซะก่อน โซะก่อน คำแรก คำแรก ชิมคำแรกก่อนเด้อ ครับ ตำหน่อไม้ ปลาหมึก กุ้ง ตักกันจอก แจ่วข้าวปุ้น กับผัก กินยามใดก็แซ่บยามนั้น มีปูอัดนำ ปูอัด เนาะ ได้หน่อไม้ต้มมา คืออยากกินตำปลา ตำปลาตำรวมนี่แหละ ก็เลยตำซะ จับบ่ถืกจักเทื่อ ครับ คุณก็เละเทะ ผักก้านจอง หั่นจั่งใดวะ คำใหญ่ๆ ปลาหมึกตอนนี้ ตอนปลาหมึก อ่ะ เก็บก่อน เงา เก็บไว้ก่อน เผ็ด เอามา ครับ ำสุดท้ายเด้อพี่น้อง เบิดคำนี้แล้วก็สิเซาแล้วล่ะ มื้อหน้าพ้อกันใหม่ คลิปหน้าพ้อกันใหม่ อ่ะ คำสุดท้าย คลิปนี้ก็สิจบลงส่ำนี้เด้อ ผู้ใดผ่านมาเห็นก็ฝากกดไลค์กดแชร์แหน่เด้อพี่น้อง คลิปนี้ก็จบลงส่ำนี้ อ้าว สบายดี